వెల్కమ్ టు క్రిసిస్ క్వశ్చన్లో ఈరోజు మనం వర్షాకాలంలో తరచూ వచ్చే జలుబు దగ్గులను ఎలా నివారించుకోవాలో చూద్దాం. ముందుగా జలుబుతో బాధపడేవారు పెరుగులో మిరియాల పొడి, బెల్లం కలిపి తీసుకున్నట్లయితే ఎంతో ఉపశమనం ఉంటుంది. ఈ విధంగా సాయంత్రం, మార్నింగు ఇలా తీసుకున్నట్లయితే చాలా తొందరగా జలుబు నుంచి నివారించవచ్చు. సో ఇప్పుడు దగ్గు, ఆయాసంతో బాధపడే పిల్లలకు ధనియాలను బియ్యం కడిగిన నీళ్ళతో మెత్తగా నూరి ఈ మిశ్రమానికి కొద్దిగా బెల్లం యాడ్ చేసి ముద్దలా చేసి ఉదయం సాయంత్రం కొన్ని రోజులు ఇచ్చినట్లయితే దగ్గు వెంటనే తగ్గిపోతుంది. సో ఇది పిల్లలకు చాలా బాగా ఉపయోగపడుతుంది. ఇంకా చిన్న శొంఠి ముక్కను నిప్పుల పైన కాల్చి పొడి చేసి చెంచా పొడిని తేనెలో కలిపి తీసుకున్నట్లయితే దగ్గు, వికారం ఇట్లే తగ్గిపోతాయి. సో ఈ చిట్కాలు కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేసి సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. వీడియోని చూసినందుకు ధన్యవాదాలు.